นี่คืออุทยานผาเด่นเด้ อันนี้ตอนเช้ามื้อนี้ผู้ข้ามาเที่ยวอุทยานผาเด่น บ้านหนองไผ่เนี่ย อุทยานผาเด่น หม่องพุ้นก็มีหม่องอัน ป่าไม้เพิ่นดูแลเด้ โอ้ เป็นบ้านพัก เพิ่นพักอ่าง เพิ่นก็คืออุทยานผาเด่น คือเป็นเจ้านายเพิ่นดูแลอยู่หั่นเด้ ป่าไม้ ป่าไม้ หม่องนี้ก็คือเป็นอ่างอุทยานบ้านหนองไผ่ หม่องนี้ ตอนเช้ามื้อนี้ผู้ข้าได้มาเว้ามาจาเนาะ ในบริเวณอ่างบ้านหนองไผ่อันนี้ ตอนเช้ามื้อนี้ก็อากาศดีเด้ บริเวณอ่างบ้านหนองไผ่ หรือว่าอุทยานบ้านหนองไผ่นะ นานแล้วผู้ข้าบ่ได้มา มื้อนี้ได้มาบริเวณอุทยานบ้านหนองไผ่เนาะ น้ำก็บ่หลายปานใดแล้วมื้อนี้ อากาศแต่เช้า ในตอนเช้าอากาศดีเนาะ อากาศเย็นเด้ บริเวณอ่างเก็บน้ำก็แม่นอันนี้ อ่างเก็บน้ำบ้านหนองไผ่ก็แม่น หรือว่าอุทยานบ้านหนองไผ่เนี่ย ทิวทัศน์สวยงามได้บริเวณบ้านหนองไผ่ หรือว่าอุทยานผาเด่น ผาเด่นเต่างอย ว่าง่าย เบิ่งในกะป่าบ่อนได้ผู้ ป่าบ่อน ป่าบ่อน ผู้ข้ามาแต่เช้าได้ มาบริเวณอุทยานผาเด่นนี่ ตะเว็นยังบ่ขึ้นซ้ำได้ มามื้อนี้ ตะเว็นยังบ่เห็นตะเว็น เทิงฟ้าอึมครึมอยู่เด้ บริเวณอันอุทยานผาเด่นนี่ เทิงฟ้าอึมครึม มืดฟ้ามืดฝน คือฝนสิตกได้เบิ่งแล้ว ทำท่าฝนสิตก นี่แหละคืออ่างเก็บน้ำบ้านหนองไผ่ หรือว่าอุทยานผาเด่นแหละอันนี้ นี่คือภาพตอนเช้าเด้ อยู่บริเวณอ่างเก็บน้ำผาเด่น หรือว่าอ่างหนองไผ่ ว่าง่าย อันเดียวกันนั่นละ อันอุทยานผาเด่นและหนองไผ่ก็อันเดียวกัน น้ำก็ขึ้นหลายได้ มาหาก่อนน้ำบ่หลายปานนี้ได้ มามื้อนี้รู้สึกว่าน้ำหลายเด้อมื้อนี้ ปลากะบ่อน ปลาบ่อน ปลาบ่อนพุ้น ปลาบ่อน จักแม่นปลาหยัง ปลาบ่อน ปลาบ่อน ปลาบ่อนบริเวณนี้ใกล้ๆ ผู้ข้าเด้นี่ เบิ่งแล้วปลาคือสิหลายเด้ เบิ่งแล้ว ปลาอ่างเก็บน้ำหนองไผ่ หรืออุทยานผาเด่นละอันนี้ เช้ามื้อนี้ผู้ข้า โอ้ ปลาบ่อนเด้อผู้ ปลาบ่อนแฮงเด้กี้นี่ผู้ เบิ่งแล้วสงสัยสิเป็นปลาตองบ่อนแบบนี้ เพิ่นตีหาง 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 สงสัยสิเป็นปลาตอง